คนเฮาเกิดมาแล้วก็หนีบ่พ้นแก่ เจ็บ ปวด ตาย แต่ว่าเฮาคิดบ่พ้อมัน เฮาบ่เคยคิดถึงเรื่องนี้เลยแต่เกิด จนกว่าสิได้ฟังธรรมพู้นล่ะ แม้ขนาดป่วยอยู่ก็บ่คิดถึงเด้ ถ้าบ่มีธรรมเข้าไปจับ ไปแยก ไปแยะ ไปเปรียบ ไปเทียบนะ ถ้าบ่ได้ฟังธรรมพระพุทธเจ้านั่น บ่รู้แน่นอน นั่นแหละจั่งว่าหลายคนขาดโอกาสในการได้ยินได้ฟังธรรม บางพวกก็เกิดไปเป็นคนป่าซะ บางพวกก็ไปถืกหมู่ภิกษุสงฆ์ที่หาอยู่หากินโดยการโกหกหลอกลวงเดรัจฉานวิชามาร มีตั้งแต่ตั๋วเขา ให้เขาทำทานหลายๆ ว่าสิได้พาไปสวรรค์แบบนั้นแบบนี้ ทานหลายๆ ผู้ใดทานเท่านี้บาท สิได้ไปสวรรค์ชั้นนั้นชั้นนี้ คิดบ่ พวกทั้งหลายเหล่านั้น ตายแล้ว บุญที่เข้าใจว่าบุญนั่นน่ะ มันบ่ทันได้เป็นบุญซ้ำ คิดเข้าใจว่าทานทั้งหลายที่เฮ็ดไว้แล้ว สิลุกมาอุ้มเฮาไปสวรรค์ ไปพรหมโลก มันบ่แม่นจักเม็ดเด้ นั่นแหละ ยากที่สิได้ฟังความจริง ยิ่งพวกที่บ่ได้เกิดในเครือข่าย ในวงล้อมหรือแวดล้อมอันเป็นประเทศแห่งพุทธศาสนาก็เลย ก็ยิ่งบ่รู้เรื่องหยังเลย มีตั้งแต่คิดว่าพระเจ้าหรือสิ่งศักดิ์สิทธิ์ดลบันดาลให้อย่างเดียว มีแต่ขอกับขอ มีแต่หาพิธีขอร้องอ้อนวอน อยากให้ผู้อื่นซอยเจ้าของอย่างเดียว บ่เคยคิดซอยเจ้าของ มันก็บ่เคยคิดซอยแล้ว เพราะว่ามันบ่ได้ฟังธรรมไง มันบ่ได้ฟังความจริงของโลก บ่ได้ฟังความจริงอันออกจากพระพุทธเจ้าผู้เพิ่นรู้ นั่นแหละ สิว่าหยังในประเทศไทยแท้ๆ ที่ว่าเป็นศูนย์รวม หรือตอนนี้ความเจริญอันสูงสุดในพุทธศาสนาอยู่ในประเทศไทยนี่เด้ สูงสุดเพราะว่ามันมีหยัง เพราะว่ามีพระอรหันต์ มีพระอนาคา มีพระสกิ มีพระโสดา ว่ายังมีผู้นำคำสอนเป็นพระสูตรพระวินัยออกแสดงตามความจริงอยู่ ปานนั้น คนที่เขามาเคารพนับถือตามความจริง หรือรู้เข้ามาในคำสอนพระพุทธเจ้า มันก็ยังน้อยๆ หนึ่งเด้ บ่ต่างกันกับเศษดินที่ปลายเล็บเลย บ่ต่างเลย ขนงัวกับเขางัวเนี่ย ขนงัวมันก็หลายกว่าอยู่แล้วเนาะ เขางัวมันก็สองอันหนึ่งเว้ย นั่นแหละ ยังว่าเสียดายโอกาสที่ทุกคนบ่ได้ยินบ่ได้ฟัง แต่ว่าก็บ่ได้ไปโทษไผละครับ โทษจากในอดีตเจ้าของก็บ่เคยสั่งสมไว้นะ บางพวกลงไปใช้กรรมในมหาอเวจีนรกแล้ว เปรตแล้ว เดรัจฉาน เกิดขึ้นมาเป็นคนแล้วอีกเทื่อหนึ่ง เพราะมันใช้ความบาปอกุศลเจ็บปวดแล้ว เกิดมาเป็นคน เป็นคนชาติหนึ่งสร้างบาปอกุศลหนักเข้าไปอีก ลงไปอีก เป็นกัปเป็นกัลป์ เป็นอสงไขยก็มี นั่นแหละ จั่งว่าเสียดายโอกาส เสียดายคำว่าความเป็นคน ความเป็นมนุษย์ มนุษย์แปลว่าผู้ฝึกได้ แปลว่าผู้ฝึกได้ เมื่อฝึกได้แล้วจั่งสิเป็นผู้ใจสูง บ่ทันได้เป็นประเสริฐ บ่ทันได้แม่นสัตว์ประเสริฐ แปลว่าเป็นผู้มีใจสูงก็แม่น แต่ว่าอันนั้นเขาเจ้าแปลรวบซื่อๆ ดอก นั่นแหละ พวกเฮาสาละวนกังวลอยู่แต่ความหาอยู่หากิน หาได้หาดี หามีหาเป็น ขนาดป่วยอยู่ก็ยังคิดหาเด้ บ่ได้ยอมรับความจริง บ่ได้ สาเหตุป่วยมาจากไส สาเหตุเกิดมาจากไส สาเหตุความอยากมี ความอยากได้อยากดีมาจากไส บ่ได้หาเด้ บ่ได้คิดพ้อ ไอ้เรื่องย้านตายนั่นย้านแน่นอนอยู่แล้ว ย้าน แต่ว่าบ่ย้านเกิด พวกนี้ เกิดมาแล้วก็ต้องแก่ ต้องเจ็บ ต้องป่วย ลำบากในการทำมาหากิน ตัณหาคือความอยาก อยากได้นั่น อยากเป็นนี่ แสวงหาอยู่ จักสิหาไปฮอดไสเด้ ขนาดเขา เพิ่น แม่นสิเว้าเล่นกันก็ซ่าง แต่ว่าบ่สะเทือนถึงจิตใจแท้ๆ เด้ หาไปตายบ่ เฮ็ดไปตายบ่ จั่งซี้ บ่สะเทือนเด้ เป็นคำล้อคำเลียน คำแสลง หรือคำหยอกเล้า หยอกล้อกันซื่อๆ เด้ โอ้ย หากินไปพอส่ำตายนั่นแหละ จั่งซี้ แต่ว่าบ่สะเทือนเขาจริงๆ ว่า อ้าว พอแต่คิดถึงความตาย คันย้านอยู่เนาะ แต่ว่าบ่ย้านเกิดนี่แหม สรรพสิ่งแห่งทุกข์ทั้งหลายมันรวมที่ต้องเกิดนะ เกิดเป็นหยังก็ซ่าง เกิดเป็นคนก็ยังทุกข์ยากลำบากขนาดนี้ ก็ยังเจ็บยังปวดยังป่วยอยู่ สิไปว่าหยังกับสัตว์เดรัจฉานบัดนี้ พวกเฮาเข้าใจว่าสัตว์ที่กินบ่ได้มีพิษ เข้าใจว่าสัตว์ร้าย สัตว์ที่เป็นอาหาร คือปูปลา เข้าใจว่ามันเกิดมาเป็นอาหาร นกหมู่นี่ เข้าใจว่ามันเกิดมาเป็นอาหารเด้นั่น มันเกิดมาตามกรรมของมันเด้ มันบ่ได้เกิดมาเป็นอาหาร นั่นแหละ ถ้าเฮาเล็งเห็นจริงๆ เถอะ เล็งเห็นความจริงของเจ้าของเอง ที่เฮาหนีบ่พ้นเด้นี่ ป่วยนี่ เฮาหนีบ่พ้นเด้นี่ ตายนี่ เนี่ย เล็งเห็นความจริง ทุกข์แท้เกิดจากไสน้อ ก็ว่าไป ความคิดปรุงแต่งอยากได้ อยากดี อยากมี อยากเป็น คือความอยากของตัวเอง อุปาทานก็คือความยึด ตัณหาคือความอยาก อุปาทานคือความยึด ยึดในอารมณ์ความยินดี ความพอใจ แต่ว่ามันบ่ค่อยหมุนเข้ามาหาเจ้าของ มันคอยแต่ตำหนิผู้นั้น ตำหนิผู้นี้ ถ้าเป็นย่องเขาก็ย่องกระทบกระทั่งกัน ย่องว่าเห็นบ่นั่น เขามีรถขี่ เห็นบ่นั่น เขาเรียนจบนั่นจบนี่ เห็นบ่นั่น เขาได้เป็นเจ้าเป็นนาย นั่น กระแทกกัน กระแทกแดกดัน เพื่ออยากให้ผู้อื่นได้แน่ นั่นแหละ เพื่ออยากให้ลูกหลานได้ เพื่ออยากให้หลายๆ คนนั่นแหละ นี่ เข้าใจว่าเป็นพี่น้องเจ้าของนั่นแหละ นะ จั่งว่าหันเข้ามาเบิ่งชัดเจนแล้วตัวเอง คำว่าพุทธะนี่แปลผู้รู้เด้ รู้นี่รู้ให้มันจริง แม่นรู้แล้วละบ่ทันได้ก็ มันก็เป็นหนทางที่สิไปละในภายภาคหน้าอยู่ดอก รู้ว่าเกิดแล้ว หิว ร้อน หนาว เจ็บปวด ป่วย ชราภาพ อัมพฤกษ์ อัมพาต ปวดแข้ว ปวดหัว ก็เบิ่งไล่เบิ่งเข้าไปคักๆ เกิดมาแล้วต้องเป็นแบบนี้ เกิดมาแล้วก็ต้องหาอยู่หากิน ร่างกายนี่อาศัยอาหาร อาศัยเครื่องนุ่งห่ม เจ็บปวดมากก็อาศัยยาระงับแก้ปวดซื่อๆ ดอก มันบ่เซาดอก โรคหยังก็ดี มีแต่ตาย ตายแล้วก็บ่แม่นว่าสิแล้วเด้ ตราบใดที่ยังมีตัณหาหรืออุปาทาน คือความอยากได้ อยากดี อยากมี อยากเป็นนั่นนั่นนี่นี่ ก็ตายแล้วก็ไปเกิดใหม่ แต่ไอ้เกิดใหม่นี่ ขึ้นอยู่กับการสั่งสมของเจ้าของ เกิดในนรกก็ได้ เปรตก็ได้ เดรัจฉานก็ได้ คนก็ได้ เทวดาก็ได้นะ เกิดใหม่ ขึ้นชื่อว่าเกิดแล้วสิบ่ทุกข์บ่มีเลย อย่าเข้าใจว่าเทวดามันพ้นเด้ เขาก็ทุกข์คือเฮานั่นแหละ นั่นแหละ อันนี้ที่พระพุทธเจ้าใช้ศัพท์คำว่าสัตว์ทั้งหลาย รวมเบิดเลยเด้ สัตว์ทั้งหลายนั่น คนก็สัตว์เด้ อย่าเข้าใจว่าเจ้าของประเสริฐ ดีบ่ดีมันเลวยิ่งกว่าสัตว์เดรัจฉานอีก แม่นบ่ล่ะ นั่นแหละ นั่นแหละนะ สัตว์ที่บ่มีอิสระ สัตว์ที่พวกเฮาเข้าใจว่านะ เข้าใจว่า คือพวกนก พวกเป็ด พวกไก่ พวกปลา งัว ควาย เข้าใจว่ามันเป็นอาหาร อันใดที่มีพิษ เข้าใจว่ามันเป็นสัตว์ร้าย เจ้าของหั้นร้ายกว่าสัตว์ มันบ่แม่นสัตว์ร้าย เฮานั่นร้ายกว่าสัตว์อีก อย่างโหดอย่างเหี้ยมเด้อ คิดเบิ่งดีๆ เด้อว่าเจ้าของโหดเหี้ยมบ่ ผู้ใดเคยฆ่าปลา ผู้ใดเคยฆ่าปู ปูนี่ถิ่มใส่ไฟเลยเด้ ฆ่าบ่ได้มันสิแตก ทุบบ่ได้ ถิ่มใส่ไฟ ดิ้นออกมา เอาแนวแหย่มันไว้ นั่นแหล้ว มันก็ดิ้น สักว่ามันดิ้นหนีตาย เขาเรียกว่าฟู เป็นฟองน้ำยางตาย เลือดมันออกมา หอยหมู่นั้นก็คือกัน หอยมันบ่มีตีน มันแล่นบ่ได้ ถิ่มใส่บ่ได้ มันก็อดเอาอยู่หั่นแหล้ว อดบ่ได้ก็ต้องอดอยู่หั่นแหล้ว มันออกมาบ่ได้ เขาเรียกว่าเลือดยางตาย มันก็ฟูขึ้นมา นั่นแหละว่าเจ้าของดีติคนเนาะ ว่าเจ้าของประเสริฐตินะ ฆ่าเขาโหดร้ายโหดเหี้ยม ฆ่าไก่ฆ่าเป็ด ผูก แข้งขามันไว้ ขัดปีกมันไว้ เหยียบตีนมันไว้ หลกขนคอมันออก ไง่คอมันออก ปาดคอมัน บัดนี้โหดเด้เนาะ นั่นแหละ เข้าใจว่ามันเป็นอาหาร เบิ่งเด้อ บัดนี้ขึ้นว่าเกิดเป็นคนก็ยังทุกข์ขนาดนี้แล้ว สัตว์เดรัจฉานที่เฮาเข้าใจว่ามันเป็นอาหารมั่ง เป็นสัตว์ร้ายมั่ง ทุกข์กว่าเฮาอีกเท่าใด หาประมาณบ่ได้ บ่เป็นอิสระเด้ หาอยู่หากินก็ยังคอยระแวดระวังเด้ นั่นแหละ นั่นแหละ ผลกรรมทั้งหลายที่ตัวเองมาเกิดเป็นจั่งซั้น ก็เพราะว่าชาติที่แล้วเฮ็ดไว้แบบนั้น ได้รับคือเก่า ไผสิเชื่อบ่เชื่อก็ซ่าง เป็นแบบนั้นคือเก่า เหมือนเดิม บ่เปลี่ยนเป็นอื่น ทำกรรมอันใดไว้ต้องได้รับผลของกรรมนั้นๆ สืบไป นั่นแหละ แต่ว่าเฮาพยายาม แล้วมัน คนบ่ค่อยเชื่อดอก ทุกข์เพราะความคิด ความคิดนั่นแหละพาไปเกิด ความคิดก็คิดสั่งสมไว้ คิดอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ ความคิดนั่นแหละอันพาเกิดนั่นนะ อยากฮู้ว่าความคิดอยู่ไสก็คิดถึงบ้าน นั่นแหละ ความคิดก็อยู่บ้านนั่นแหละ รู้ก็รู้อยู่บ้านนั่นแหละ บัดนี้ปรุงต่อได้บัดนี้ ทุกข์ได้บัดนี้ กังวลจั่งซั้นจั่งซั้นจั่งซี้ โอ้ย สารพัด คิดถึงบ้าน คิดถึงทรัพย์สมบัติ รถบ่ เงินบ่ ทองบ่ คนนั้นคนนี้ ต้นไม้นำไฮ่นำนา ทุกข์นำมันเบิด ย้านเขาไปลัก ถึงฤดูหมากม่วง ย้านเขาไปลักหมากม่วง ถึงฤดูหน่อไม้ ย้านเขาไปลักหน่อไม้ นั่น มีแต่ย้านกับย้าน ย้านเจ้าของบ่ได้อยู่กิน นั่นแหละ นั่นแหละ คือเอิ้นว่าให้พวกเฮาคิดเบิ่งว่า เกิดมานี่มีแต่ความหวาดกลัวตลอดเด้ จั่งซั้นแหล้ว ไปคิดถึงตายก็ โอ้ย อย่าเว้า คาร่ำ ว่าเด้ ก็คาร่ำ มึงสิไปฮอดไส มึงก็ไปตายคือเก่าตั๊ว ถ้าเว้าเรื่องตาย และพิธีต่างๆ นานาสารพัดที่พ่อแม่ปู่ย่าตายายพาเฮ็ดมา ก็เพราะว่าเขาเจ้าบ่รู้ ยังว่า เพราะเขาเจ้าก็บ่ได้ถึงผู้รู้ บ่ได้เข้าถึงพุทธะแท้ เอาแนวอื่นๆ เข้ามาเทียมมาพาว่าไป เพราะว่าหยัง เพราะว่าหยังจั่งพากันไปอาศัยสิ่งอื่นๆ อันบ่แม่นธรรม อันบ่เป็นตน เพราะว่าย้านตาย ย้านป่วย ย้านบ่ร่ำ ย้านบ่รวย ย้านพลัดพราก สารพัดย้าน ย้านเกิดเหตุการณ์แปลกประหลาดต่างๆ นานาสารพัด ก็เลยไปนำพิธีการต่างๆ มาพากันเฮ็ด เฮ็ดก็เพื่อหยัง ป้องกันตัวเอง อยากให้เจ้าของมีความสุข เพราะว่าย้าน ถือเอาผีสางนางไม้เทวดามาปกป้องคุ้มครองเจ้าของ ก็เพราะว่าย้าน กลัว จึงมีพิธีต่างๆ สารพัดพากันเฮ็ดมา แม้กระทั่งคนตายโหงอยู่บ้าน บ่ให้เอาเข้าบ้าน คนอยู่บ้านตาย ตายอยู่ท่งนาบ่ ตายอยู่หม่องอื่น ตั้งแต่กี้เห็นบ่ล่ะ บ่ให้เข้าบ้าน คาร่ำ ย้านเกิดอาเพศ ย้านเกิดภัยในบ้าน เนาะ นั่นแหล้ว แล้วก็เข้าใจว่าอีก ถ้าว่าพอบ่รู้ล่ะ ตายไปเอาไปเผาหม่องหั่นแล้วก็ย้านวิญญาณเขาอยู่หั่นอีกเด้ พุ้นน่ะ มันธรรมดาบ่ ความบ่รู้เนาะ ผีสิวนเวียนจั่งซั้นจั่งซี้ ผีสิหลอกอยู่หั่น ผีหลอกอยู่นี่ ป๊าดโธ่ คนตายมันนับประมาณบ่ได้แล้วแหม มันก็สิบ่เต็มหลอกคนอยู่นี่บ่เนาะ นั่นแหละ เพราะว่าบ่ฟังธรรม บ่มีการแยกแยะ ก็เลยบ่มีการวินิจฉัยความคิดเจ้าของเอง ตายแล้วมันไปไส จิตสุดท้ายคิดถึงใด คิดถึงรถบ่ คิดถึงผัว คิดถึงเมียบ่ คิดถึงลูก คิดถึงหลาน คิดถึงทรัพย์สมบัติ เรือกสวนไร่นาต่างๆ บ่ แหละ มันก็ไปหั่นแหละซะก่อน จิตมีที่ตั้ง ที่ตั้งก็หมายถึงสิ่งที่เราคิดถึง นั่นแหละจึงบอก อยากฮู้บ่ จิตอยู่ไส ก็คือความคิดพวกเจ้าเองนั่นแหละ มันไปอยู่ไส คิดถึงบ้านก็เห็นบ้านเดี๋ยวนี้ คิดถึงลูกก็เห็นลูกเดี๋ยวนี้ มันก็ไปอยู่หั่นเดี๋ยวนี้ ใจขาดเดี๋ยวนี้ มันไปหั่นก่อนเด้ แต่ว่ามันสิปรุงแต่งในระหว่างนั้นกับอารมณ์นั้น มันจั่งสิลงสู่ภพต่างๆ เด้บัด สู่ภพต่างๆ โมโห โกรธ เกลียด นั่นแหละ นิรยคติภพ อบายภพ อยากได้นั่น ครอบงำหวงไฮ่หวงนา หวงเงินหวงทอง หวงหยังก็แล้วแต่ นั่นล่ะ เปรต นั่น อบายภพอีกคือเก่า หลงใหลใฝ่ฝันในสมบัติเจ้าของเอง นั่นแหละ สัตว์เดรัจฉานเป็นจั่งซั้น จั่งซั้น แต่คิดถึงว่า มื้ออื่นกูสิไปวัดกันนา ไปถวายผ้าอาบน้ำกันนา ไปถวายนั่นนี่กันนา ตายในระหว่างคิดอยู่นั่น ไปสวรรค์ นี่ไปสวรรค์แบบนี้ ผู้ใดตายในการทรงฌานเจริญฌาน รู้ลมหายใจ มีอาการปีติเป็นเครื่องยืนยัน แต่ว่าปัญญาบ่ทันได้ยิ่งยวด ไปเป็นพรหม แต่ตายโดยการทรงฌานเจริญฌาน แต่ประกอบไปด้วยปัญญา เห็นอริยสัจ เกิดแก่เจ็บตายแน่นอน สิ่งทั้งหลายทั้งปวง เป็นของบ่จีรังยั่งยืน สิ่งทั้งหลายทั้งปวง เป็นของบ่มี บ่มีอิหยังสิเที่ยงแท้แน่นอน เห็นความเกิด เห็นความดับ เห็นความคิดเจ้าของเองได้บัดนี้ คิดถึงอิหยังดับกับนั้น คิดถึงอิหยังดับเอา ดับเอา ทันเข้า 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 อยู่กับความว่างได้ ตายแบบนี้ก็ไปหม่องที่มันบ่มี จักว่าล่ะ คือนิพพาน จักว่าล่ะ ว่าง หม่องจั่งซี้ นั่นแหละ เอาฝึกหัดไปเรื่อยๆ นั่นแหละ แต่สิเว้าทั้งเบิด เว้าได้เบิดนั่นแหละ บ่ได้สยดสยองคันข้ามกับไผเด้ ถ้าสิเว้ามันเบิดก็เลย บ่ได้ตื่นกลัวผู้ใดเด้ เว้าให้เบิดก็ได้ แต่ว่าพวกเจ้าสิฟังได้ส่ำใดเท่านั้น เป็นธรรมดา สั่งสมเพื่อที่จะสะสาง ไม่ใช่สั่งสมเพื่อที่จะได้ เพื่อที่จะเป็นเด้ สั่งสมความรู้อันนี้ เอาไปเทียบกับประสบการณ์จริงในชีวิตจริงของเจ้าของเอง เฮาป่วยมาจักครั้งแล้ว ปวดหัวมาจักครั้งแล้ว เจ็บหลังเจ็บแอวมาจักเทื่อแล้ว เข้าโรงพยาบาลมาจักเทื่อแล้ว บ่เบื่อบ่หน่ายบ่ กับความอยากได้อยากดีอยากมีอยากเป็น อันนั้นแหละมันพาพวกเจ้าเกิด กลัวตาย แต่ไม่กลัวเกิดเนาะ ไอ้ความเกิดกับความคิดพวกเจ้าละพาไปเกิดก็ดี ความคิดที่สั่งสมที่เต็มอัดเข้าไปด้วยตัณหาและอุปาทานนั่นเอง พวกเจ้าคิดถึงหยังก็มันไปกับอันนั้นแหละ จักซะก่อน บัดนี้อารมณ์พวกเจ้าสิปรวนแปรในขณะนั้น ออกจิตออกจากร่าง ไปอยู่บ้าน โอ้ย อันนั้นก็บ่ดี นี่บ่สูนซ้ำ ไปเลยทันทีเลย วับทันทีเลย และ เอา พอ